এক কথা। কিতা? অউ দেখরাম গেদার চাচা। হ্যাঁ। আইজ বেটারে চলাইল তো। কেমনে বেটারে চলাইবে বেটা? তুমি খালি সাবুর দেও আমার লগে, দেখো কেমনে চলাই। ঠিক আছে, আমি আছি। আছো নি? আছি। তো থাকো। সালাম আলাইকুম। গেদা চাচা নি বা? আলাইকুম সালাম। তুমার কিতা মনো অয় না নি যে আমি গেদা মিয়া? তেরাইয়া মাতরায় কেনে? আল্লাহ, তেরাইয়া কেমনে মাতলাম রে মনা? যেতা হুনলাম ইতা কিতা হাছা নি? তুমি কি শুনেছো বলো দেখি? গাঁওর হকলর মুখে মুখে হুনলাম, তুমি বুলে বেলিরে লইয়া ঘুরাইরায়। আল্লাহ মাবুদ, কেনে যে এ বদনাম খান আমারে দেরে, খামোখা, দই আল্লাহ রে, বদনাম খান আমারে দিস না রে মনা। আরে বেলি কুন মাইলে নেউরি, কন্যাসর ফুড়ি কইতে গেইল বে। ওবা গেদা চাচা, হুনো, ঘরো লইয়া যেন হামাও, অগু অইলো গিয়া বেলি। দুয়াই আল্লাহর, খামোখা আমার সাদা মনো কালি দিও না। আমি তো কুনু বেলি এই, হুনরে মনা অকল, এখনো বিয়া করছি না। খামোখা এই বিয়া বদনামটা তুলিস না রে। কেনে যে বদনাম তুলরায় বুঝরাম না। ওবা, হুনলাম তুমি বুলে বেলি গেলে লেফটিনো গেছো। অখন তো বুঝিলাইছি, টের পাইলিছি। ইতা তো হতা না, ইতা হতা। মধুরী, মধুরী। বেটা আস্তা বদমাশ। দুইওটায় খাইছইন মদ, খাইয়া অইছইন টাল। আর টাল অইয়া কিতা মাতরা দুইওটায় তবু করতা পাররায় না। আন্তাজি বদনাম দিও না, মদর বুঝিলাইছি না নি অখন। এই কন্যাস, এই, গেল গিনি? মারতামও পারলাম না, বেখাইছলতর বেখাইছলত। অনো বইয়া টেটে কররা আর খাইছইন, খাইয়া যেতা মনে চায় মাতরা। আল্লাহ, এই বেলি কুন কন্যাসর ফুড়ি, এই তুই কেনে আমার লগ ধরছস? যা রে মন্না, ছাড়ি দে। আমার বুড়া বয়সে কলঙ্ক লাগাইস না। আল্লাহ মাবুদ, কত রইদ যে। আল্লাহ, বাঁচা যাইতো নায় রে মনা। আসসালামু আলাইকুম চাচা। আলাইকুম সালাম। কিতা রে মন্না, বালা নি? জি চাচা, আছি বালা। আলহামদুলিল্লাহ। চাচা, আপনার তো অনেক টেকা আছে, স্কুলর গরিব হুরুত্তারে কিছু সাহায্য করিও, তাইলে তারা আরো বালা লেখাপড়া করতা পারবা, আর মানুষর মতো মানুষ অইয়া তারা বড়লোক অইতে পারবো। আল্লাহ, অউ দেখো হুনো, এরে মিয়া হুনো, টেকা পয়সা থাকলে শিক্ষা কিনা যায়, আর ইতারে হারা জীবন পড়াইও কিচ্ছু করতা পারতা নায়। ভারতে কামো কাজো লাগাও, বালা একটা কামো শিক্ষা দেখবা, এনে বালা রুজি রোজগার করবো। চাচা, ভুল কথা কইলা। টেকা পয়সা দিয়াও চাচা দুনিয়ার সবতা কিনা যায়, কিন্তু চাচা শিক্ষা কিনা যায় না চাচা। ইয়াল্লা, এরে পড়ার লেখা কইরা কয় বেটা বড়লোক অইছে, তুমি কিতা অইছো নি? না, বাসকিয়ার জাগা উগা বানাইছে, কুস্তই করতে পারছে না। আসসালামু আলাইকুম। মাস্টার অইলে। আলাইকুম সালাম। চাচা, একটা টিপসই দেউকা। আল্লাহ, অউ দেখো, খাইছে সাতানি। দে, কুনানো দিতাম রে? আচ্ছা, অনো দেউকা। তোর কল্লাত দিতাম নি, কিতা দি দিতাম? এই, কন্যাস। উবা চাচা, উবা চাচা। কিতা দি দিতাম? চাচা, একটা ডেগ আছে। আনস না এনে। অউ দেখো, ডিজিটাল বুদ্ধি। দে, দেখছো? কইরা কি তুই তো, অউ দেখো। কই দিতাম? অনো দেউকা, চাচা, অনো, অনো। দেখো। যাও। যাও, ইটা কিতা? ইটা চাচা 10 বস্তা চাউল বেচতাম। আচ্ছা, যাও, বেচো, যাও। এ, যাই গিয়া, চাচা, আসসালামু আলাইকুম। আলাইকুম সালাম। দেখছো নি? আমার বাতি যাও। টিপ যে দিলায় চাচা, দেখছো নি ইনো কিতা লেখা? কিতা লেখা? ইখানো তো দেখলাম 15 বস্তা চাউল। আল্লাহ, অউ দেখো বে। চাচা, চউখ থাকতে অন্ধ অইলায়, আর খালি টেকাউ চিনলায়, আর বেলিরে লইয়াউ ঘুরাইবায়। ইয়া মাবুদ, দেখলায় নি বে? মাস্টারও 1.5 টেকার মাস্টারও অখান কয়। আর অউ বেলি মাইলে নেউরি গু কুন আলি। আমার লগ ধরছে কেনে টাট্টা বউরি দূর, কন্যাসর কন্যাস এবায় তে কি হর? আল্লাহ। বেলি, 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 বেলি। এই, এই, বদমাশর বদমাশ, ইতা কিতা হবে? এই, কুন বদমাইশে ইতা শিখাই দিছে? এই, বেল্লি তুমরার কুন মাইরে? এই, তুমরার কুন মা বেল্লি বে? এই, কন্যা তো। এই। ইয়াল্লা আল্লাহ, গাউত বাস্তা এমনে উড়তে উড়তে সালাম করতো, তারা কয় বেল্লি। দূর, কন্যাসর, কন্যাসর। ইয়া মাবুদ, এত বদমাশ উড়তা জীবনও দেখছি না। দাঁত পইরা দাঁত উঠলো, তুমরার মতন তো আছলাম বে। কেনে ইতা করো? ইয়া আল্লাহ, আল্লাহ। ছি, ছি, ছি। বাপর খাইরায়, আর পেটো ঘুমাইরায়, আর যেমনে মনে চায় মাতরায়। যাও, আর কইও না। যা কইবার কইছো, আর কইও না। যাও, তুমরা বালা হুরুত্তা, বাপ মা বালা, যাও। মেম্বাররে পাইলে বিচার দিতাম অইবো। মধুরী বেনে, মেম্বার আয়। এই, উবা, এই, মেম্বার। ইয়াল্লা, আল্লাহ, ভাই, আল্লাহ, তোর অতা মেশিন যন্ত্রপাতি বন্ধ কর, বন্ধ কর। সালাম আলাইকুম, চাচা। আলাইকুম সালাম। তোরে তুকাইতে তুকাইতে হয়রান। কিতা অইছে, চাচা? আল্লাহ, কেমনে যে কইতাম, অউ যে না মধুরী ফুয়াইন আর গাউর টেম্বল টেম্বল বুড়া মাস্টর ধরিয়া হকলটে খালি কইন বেলি, বেলি। ও মাইলে নেউলি বেলিটা কেটা আমি বুঝলাম না, অতা বইনতে কিতার লাগি চলাখান বার করলা, অখানতা জিকাই দে। এ বদনামখান কিতার লাগি বার করলা? আমারও কানো আইছে চাচা, কমলান। তে তুমি আমার বাড়িত যাইও গিয়া, কুন কুন ফুয়াইন্তে কইছইন, ওটা আমরা বুঝমু নে, দেখিয়া দিমু নে আমি। তাড়াতাড়ি করো, কুন দিন তারিখ বার করো। যাইও গিয়া আমার বাড়িত, কাইল যাইও গিয়া। আচ্ছা, তে দেখিও। আচ্ছা, আচ্ছা, তে যারাম গি চাচা। আচ্ছা। আসসালামু আলাইকুম। আলাইকুম সালাম, যাও, যাও, যাও রে মনা, আল্লাহ বাঁচাও। যাও, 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 যাও। সাইকেল এখান অইছে, টেটের গরো টেটে। আল্লাহ, নাই তুই আল্লাহ। কই রে বা? ও মেম্বার। আল্লাহ, কইতাম নি। ও মেম্বার। কই বেটা? এ মেম্বার কই রে? ও ময়না মেম্বার। কেডা বা? কেডা চাচা নি বা? আসসালামু আলাইকুম। আলাইকুম সালাম। মনা, ডাকতে ডাকতে শেষ। ভালা আছো নি? অয়, অয়, আইছলাম। কিতা কররায়? আর কিতা, কিতা করলায় তুমি? ওই তো অখন কইলিমু আমরা। আল্লাহ। মেম্বার সাব, অখানতা জিকাই দিলাও রে বা, আমি আরো কতখান যাইতাম। সময় নাই রে মনা, দেখি দে না, কতবার যাইতাম, জিকাও। কিতা বা, তুমরা গেদা চাচারে বেলি বেলি কইয়া খালি চলাও, কিতা বিষয় কিতা? হে? মেম্বার সাব, বেলি তো খারাপ কুনতা নায়, বেলি তো বালা শব্দ, তাইন চেতইন কিতার লাগি? গেদা চাচা, তারা তো ইখান বালা কথা কইছে, বুঝছো নি? তুমি তো বেলি লইয়া ঘুমাও, খাও, ফাকাও, হকলতা তো তুমি কররায় রে বাবা, বুঝছো নি? তা খারাপ কিচ্ছু কইছে না, বালা জিনিস তারা কইছে, তুমি বুঝিও। দূর রে বা, তুমিও দেখি মেম্বার অইয়া আমার লগে মশকরা করো। কেনে যে ইতা কররায় বুঝরাম না। গেদা চাচা, বেলি শব্দ আপনে বুঝইন নি? মাস্টর সাব আছইন, মাস্টর সাবরে জিকাইলে আপনে, মাস্টর সাবে বুঝাইয়া দিবা নে আপনারে। মাস্টর সাব, অখান আপনে বুঝাইয়া দেইন জানো তানরে। চাচা, লেখাপড়া করলায় না, আর খালি দুনিয়ার টেকাউ চিনলায়। কইছলাম না নি, টেকা দিয়া শিক্ষা কিনা যায় না। বেলি অইলো ইংলিশ শব্দ, তার বাংলা অইলো পেট। ও চাচা, সারা জীবনও খালি টেকা টেকা চিনলায়, খালি টেকা চিনলায়, জেগা কিনতায়, অতা কিনতায়, বিল্ডিং বানাইতায়, লেখাপড়া কি জিনিস, ইটা তো কুনু বুঝছো না। মাস্টর সাবরে জিগাইলে পাইবা নে। এরে, হুনো, বুঝলে তো বুঝবাতা, না বুঝায় তো অইগেছে তেজপাতা। এখন বুঝছি রব, পড়ালেখার দরকার আছে। পড়ালেখা ছাড়া মানষর জীবন অন্ধ। আমার মতন খালি টেকা পাইয়া জীবনখান তরে কানা কইরো না। খালি টেকার চিন্তা করলে অইতো নায়, পড়ালেখার চিন্তার দরকার আছে। পড়ালেখা ছাড়া মানষর জীবন একদম অন্ধকার। কিতা কও মাস্টর সাব? ঠিক কইছইন চাচা। আমার চাইতে তুমিও বেশি বালা বুঝবায় রে বা। কিতা বা গেদা চাচা, মাস্টর সাবে যেন কইছইন বুঝছো নি? বেলি অর্থ কিতা? পেট। আরে রে হুনো, তুমার যে বাড়িত কুনু বাইচ্চাইন হুরুত্তাইন থাকইন, অতারে ইস্কুলো নাইলে মাদ্রাসাত পাঠাও, তুমার লাখান মূর্খ বানাইও না। ওই, ওই, ঠিকই কইছো রে বা। আমি তো টেকার লোভে হকলতা পাইলাম, জীবনটাও নষ্ট করলাম, আর আমার হুরুত্তা ফুরুত্তা যা আছে, সবরে আমি কানা কইরা থইলাম টেকার। ও, অখন জেগাত বুঝলায়ও, হ্যাঁ, খালি তো অমনে খালি বিচার, অমনে খালি বিচার বুয়াইছো আন্দোলন। বেলি যেন অর্থ পেট। আচ্ছা রে বা, আমারে আর তুমরা শরম দিও না। শিক্ষার কোনো বয়স নাই, শিক্ষার আলোয় আলোকিত হতে হবে আমাদের সবাইকে। শিক্ষা হলো সমাজ ও মানুষ বদলের হাতিয়ার। হাতিয়ার।